ปีโบราณเมาคือขมายเยอะมีนศาสนามวยหายใหญ่คือปลังศาสนากรุบจมพูกองสมปอนหรือก็แต่เชี่ยปกมาได้จิตเอาหนีตาไม่ตอบสัตว์หลังตึบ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 บ่าเราไปเขี่ยงกันเลยตัวอ้วนเลยคืนสมองขมายสตุ่มบ่าตอนนั้นเราก็เลยอ้วนนั่งมือมาสาเตียมือแค่นี้อัดเขินบ่าได้ซาโลกธาปีโบราณเมากดนี้คือมีนปีกินตุงขิวกินเนื้อไทยซาเนื้อกดนั่งสับแต่ไปเขี่ยงสังมันตอนบ้านนั่งสังพองก่อนดักลวนเล็ดเมาบางบ่จากมุดเจาะจ้องเชิงมองจะจ้องเชิงมาสับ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 ลางมาทำจิกไก่นี่ดึกจับดามทอบมองบางในควาโม่ด้วยใจมองใบเนี่ยหมกลางฝรั่งสัตว์ชิมใส่เกี่ยวคลีนนะคลีนนะดักมันไม่เพิ่งเติมถูกซาใจมีคนออกมองบอกเติมจีรูปทอมดาวนใบเนี่ยให้นางโกนขมิ้นปีเนี่ยเด็ดยมปราบเยิ้มผ่ากอดนางอัดมินไอโฮเป็นคลีนนะขมิ้นเนี่ยนะเห็นเติมดิเอาแต่ทั้งไอโกงไผ่หลังลงตั้งทั้งไอหมดบ่าจุงกาฮาวจุงกาโชว์บ่ได้ฮาวจังไผ่จุงกาลู่สมเลยอยู่โกนอยู่ไอ้นั่นជំរាបសួរដល់ពុកម៉ែបងប្អូនលោកយាយលោកតានិងប្រិយមិត្តដែលកំពុងតែតាមដានទស្សនានៅកម្មវិធីរាត្រីរន្ធត់នៅក្នុងសប្តាហ៍នេះជួបគ្នាសាជាថ្មីម្ដងទៀតជាមួយនឹងខ្ញុំបាទសេមចំណូនិងអ្នកខ្ញុំពីយ៉ាក៏បានវិលត្រឡប់មកជួបលោកតាលោកយាយនិងទស្សនិកជនសាជាថ្មីផងដែរចា៎ពីយ៉ាមានអីត្រូវសំណេះសំណាលជាមួយប្រិយមិត្តយ៉ាងទេដែលសារតបែកយើងយូរដែរណាសម្រាប់នាងខ្ញុំអត់មានអីក្រៅពីផ្ញើសេចក្តីនឹករលឹកជូនទៅដល់ពុកម៉ែបងប្អូនទេចា៎ហើយយើងក៏ឈៀងចូលទៅដល់កម្មវិធីយើងតែម្ដងទៅដើម្បីឆាប់បានជួបជាមួយនឹងភ្ញៀវកិត្តិយសដើម្បីបង្ហាញជូនទៅដល់ពុកម៉ែបងប្អូនចា៎បាទប៉ុន្តែមុននឹងយើងជួបជាមួយនឹងភ្ញៀវកិត្តិយសនៅក្នុងសប្តាហ៍នេះសូមជួបជាមួយនឹងម្ចាស់ឧបត្ថម្ភកម្មវិធីបន្តិចសិនទឹកក្រៃធម្មជាតិបាត់ទុំវងកោពេញដោយសារធាតុរ៉ែសំខាន់ៗការពារសុខភាពឆ្អឹងរក្សាលំនឹងសម្ពាធឈាមនិងកម្រិតជាតិស្ករ pH រហូតដល់ 7.9 ធ្វើឲ្យសុខភាពរហូតក្មេងជាងវ័យពីធម្មជាតិពេលកំងភ្លៀងដឹកបោកគេហាក់ថានភ្លៀងផ្ទះអីវ៉ាន់មានអីវ៉ាន់រាប់រយមុខដូចជាសម្ភារបំពាក់អនេលការរបស់ប្រើប្រាស់ប្រកបដោយគុណភាពនិងតម្លៃសមរម្យចូលមើលក្នុងពេកកំងអីវ៉ាន់ចាប់ពីទីមុខឡើងហ្វ្រីដឹកជូន25ខេត្តក្រុងសុខស្ងាយពាណិជ្ជកម្មបង្ហាញផលិតផលសេវាកម្មរបស់លោកអ្នកទៅកាន់លោកទូទាំងប្រទេសតាមកម្មវិធីរៀបរយរំសុខមួយខែត្រឹមតែ $250បាទជំរាបសួរបាទបាទខ្ញុំទៅហៅបងឬក៏ហៅលោកគ្រូបាទអត់អីទេបងហៅបងក៏បានបាទតាមមើលដោយតាមក្រមការងារខ្ញុំគាត់បោះតម្រុយមកថាគ្រូណាបាទខ្ញុំជាគ្រូចង់ចែករំលែកនៅក្នុងកម្មវិធីយ៉ាងនេះកន្លងទៅលោកគ្រូធ្លាប់បានជើញធ្លាប់បានទស្សនានៅកម្មវិធីនេះដែរទេបាទខ្ញុំធ្លាប់បានទស្សនាបាទឃើញការបកស្រាយប្រវត្តិរឿងផ្សេងផ្សេងនិងរឿងជាក់ស្ដែងច្រើនជាការពិតអញ្ចឹងខ្ញុំមានអារម្មណ៍គិតថាល្អបាទបាទមានការទស្សនាកម្មវិធីបាទបាទលោកគ្រូមានចំណាប់អារម្មណ៍យ៉ាងម៉េចដែរចំពោះការបកស្រាយរបស់វាគ្មិនយើងដែលជាលោកគ្រូមួយចំនួនដូចជាគ្រូយើងហៅតាមនិយមន័យថាគ្រូបារមីណាបាទលោកគ្រូចាប់អារម្មណ៍ទៅលើការបកស្រាយរបស់លោកគ្រូមួយណាដែរហើយការចំណាប់អារម្មណ៍ហ្នឹងមានចាប់អារម្មណ៍ទៅលើចំណុចណាខ្លះតកតងជាមួយនឹងរឿងលោកគ្រូមិនមែនផ្នែកបារមីគឺខ្ញុំមានចំណាប់អារម្មណ៍ទៅលើលោកគ្រូធម្មនន្ទធម្មនន្ទបាទផ្នែកគ្រូបារមីអីផ្សេងផ្សេងខ្ញុំមើលទៅបាទក៏មានចំណុចល្អច្រើនដែរបាទបាទប៉ុន្តែដោយសារខ្ញុំអត់បានស្គាល់គាត់មិនដឹងថាគាត់ឈ្មោះអីចឹងណាពិបាកនឹងការគ្រិះយកគាត់ជាតួអង្គមួយណាចឹងណាបាទបាទប៉ុន្តែខ្ញុំចិត្តស្ដាប់ហើយនឹងមើលពីរបៀបរបស់គាត់បាទបាទពីព្រោះខ្ញុំគូជាអ្នកបួសរៀននៅខាងនឹងដែរខាងព្រះពុទ្ធសាសនាផងផ្នែកព្រហ្មញ្ញសាសនាតកតងនឹងក្បួនតម្លាប់ប្រពៃណីវប្បធម៌ដែលជាកេរដំណែលរបស់ខ្មែរយើងបាទអញ្ចឹងខ្ញុំសិក្សាមើលទៅធម្មតាការរៀនទោះបីរៀនប៉ុណ្ណាគូវាមិនចប់ដែរបងបាទបាទអញ្ចឹងចិត្តតែខំប្រឹងរៀនមើលទៅពួកព្រោះអីថាការរៀនទាំងអស់នោះមានតាមសុភ័ងផងតាមការដែលនាំតាមពាក្យសម្ដីផងតាមមើលផងបាទមុននឹងចូលដល់សាច់រឿងរបស់លោកគ្រូខ្ញុំសូមឲ្យលោកគ្រូជួយណែនាំឈ្មោះទៅកាន់ទស្សនិកជនយើងបន្តិចសិនបាទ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 សូមគោរពនិងជំរាបសួរដល់សម្ដេចទ្រង់អាយ៉ាដាមលោកតាលោកយាយពុកម៉ែបងប្អូនពូមីងគួយគួយទាំងអស់ដែលនៅក្នុងនិងក្រៅស្រុកព្រមទាំងកំពុងតែស្ដាប់កម្មវិធីរាត្រីរន្ធត់អញ្ចឹងហ្នឹងបាទនឹងថ្ងៃនេះខ្ញុំសប្បាយចិត្តណាស់បានមកដល់កម្មវិធីនិងមានរឿងបកស្រាយខ្លះចែកជូនពុកម៉ែបងប្អូនពួកខ្ញុំបាទជាគ្រូខ្មែរជាគ្រូបុរាណផ្នែកអក្សរបុរាណណា
บ่าปัตตาเขียนบานบัวเรียนเขียนเมียนชิโมฮาครูเกิดสกหาบ่าปัจจุบันนี้กำปองแต่สนานในในคางประสัดบ่าคางครูอสัตโบราณบ่าบ่เมียนดอมเปอร์ดอยได้เท่าครูเขียนบานใจคลักคลักได้น้องกาจุยปกไม้บองโอนดอมเปอร์ดีกาดึงขมเอาเยอะเขียนใจคลักคลักบ่าบ่าปัตตาสับทั้งไงนั่งในแต่เมียนในแต่ตัวแกงี้ตั้งแต่บ้านนั่งเมียนจีประจำจีรอทั้งไงบ้านบ้านดอนนั่งดอนยังไม่ได้แต่กิจเชิญขยมดอนตายปลากีธาดิธายังสลดตักยังทั่วปลากีธานังบรรลุบ้านไอ้กอดภาษาบาสันกีขม้าวหรือกบเปลี่ยนไอ้กอดเตอร์ดงครูนนั่งคือกอดขดายเมียนปฏิกรรมจมูกปลากีธาบ่อยเยอะบ้านทั่วกอดนั่งกัดบ้านเลยกอดถึงจันมาบ้านแต่ดิจิอดเมียนไว้ดอมจอมเทียไอเตบ้านที่รู้ว่าสัตในการแข่งวิชื่อบางทีมาเมียนทั่วแบบมือเตะขยมจราจรแต่ดอกชีประเดี๋ยวกีตาแต่มาดองทนายมือขยมเมียนนะคนไทยต่อแต่ประเภทนั่งเนี่ยจมือนั่งกอดเตยระเบียบกีทนายได้ตรวจอำเภอทนายมั้งนะอันนั้นบางทีมดอกอำเภอทนายนั่งเลี้ยงใจเองบางประเภทดอกเมียนจากได้บางการดอกเมียนเซ็งๆขี้แล้วครูกล้ากอดเมียนทีสั่งอย่างนั้นบ้างสดโบราณนั่งจีประเภทโซนโซนจีทนายกรอบหรือก็จีประเภทดำตัดประเภทที่สดโบราณเมียนปีประเภทปกหมายบ่งบอกบ่งเมียนชื่อจันนังชื่อมะมุกบ่าสำหรับยังกันจำดาหาตั้งดำภาษาชื่อทองมาดาให้มวยเตี้ยชื่อจันนังชื่อจึงเบิ่มชื่อจะสลักชื่อก็ยังเยอะซ้อมโจกนี้มันก็ยังบอกบอกให้ยังเยอะตั้งหาหาเลยงวดตั้งเตะไปไอ้หมดจังได้ยังเลียมวยตั้งมุ้งยังโซนดาหาชื่อประเภทสดชื่อกรอบสำหรับบ่งปอนปกหมายบ่งปอนก็ในตามกลายทเวกาดีกว่ากาทเวดำน้ำแบบบ้านังกาดำก็เดียวนั่งเตะปลาไปสู่แล้วลูกครูช่วยไปเจียนติดพองนัทนำนังเตยแต่เลือกคางไอ้คลาปัจจุบันนี้ขยมกาลาขยมบ้านพี่บ้านโดยที่โรคกระเพาะปุบิ้นโรคสตรีให้นังพนายจะใส่บ่าตึงลงไปไม่ก็เบียนได้กรณ์ได้ยังช่วยบรรจบเกตสกอช่วยพี่บ้านในศาสนาโบราณยังดีอยู่พี่บ้านยังอยู่ติดได้จะทำเปรตเองบ่าให้เตะตรงจมูกทำนี้ก็ขยมอาเยอะหมดดอมปือบ้านได้บ่านั่งอาบรรจบเกตคลานเกตได้บ้านมาบ้านจราบ้านช่างบ้านสันเชียเมียนเนี่ยกัดจังเตะตรงตะลุกครูนำใบช่วยมือฉมือหรือก็ดอกอำเภออำปอนไอ้นั่งตะปุกวันไอเตะตรงลุกครูตามระยะหน้าได้บ้านออกคนบ้านกาได้เตะตรงมาขยมเมียนจราอันแต่ขยมเมียนเพจเฟซบุ๊กบอกขยมบ้านชั่วดำราขมายมวยให้มวยเตี้ยคือบ้านเจียซอขมายและชั่วดำราขมายคือรูปขยมตัวในโปรไฟล์บ้านให้มวยเตี้ยก็ขยมเมียนเลยโทรศัพท์ได้แต่ขยมอ่านยัยโทรศัพท์บ้านบ้านบ้านได้เจียโซนกลางเปิล3589585ให้081289656บาทนี่คือเลขขยมตัวบาทอาจมาเพย์บุญเมาบงโอนอาจคอลบินจำงอเตะตรงภายในสกปรีภายในเพลิงเงินเพลิงขนมไอ้อาจคอลยังบานมาเพย์บุญเมาขยมอดประกันในบาทแต่ซาปีโปรแต่กดมีนตกบานกดคอลเมาบาทบาทนะออกคนบาทออกคนนะยังบาสันจีปกไม้บงโอนมีนตำรวจแกขนมจำหนักหน้ามุ้ยอาจตำแหน่งตำแหน่งแต่การเพกหรือก็เลยตูสัตว์โดยแต่ลูกครูบาลจำเรียบข้างด้านจังบาลจังยังโจดอลกรรมวิธียังเว้นขนมสัปดาห์นี้ลูกครูมีนไปให้จีมีนวัยพิเศษจังใจรุมเลยใจแต่เมื่อนะบ่าจังนั้นไปกับเอาปกหมายบองปอนตุนตึงรงจำสับหนึ่งตูสนาอยู่นุสมเจงลูกครูใจรุมเลยในไว้ได้ลูกครูจังใจเลยบ่าสมเจงขอบคุณนะบ่าขยมมีนประวัติเรื่องไปได้ขยมในจิตสองบ่าบ่าขยมบ้านบูรีนในขัดปฏิมีนเจยวัดสตึงบอดในปอยแปดบ่าขยมบ้านบูรีนนั้นขยมบ้านในท่าการศึกษาบอกขยมโจจัดถือการสมาธิขยมสลังคังสมาธินั่นน่ะขยมก็ส่งลูกครูนั้นสำหรับจัดจังปีขัดปฏิมีนเจยนั้นตลอดมาขัดเสียมเรียบทำใบสวายอยู่แล้วลูกครูเรียนปฐมพอสมัยชนำปีปอนนั้งปีปอนใบนั้งตอนเรียนการสมาธิกรรมฐานในเด็กภายในเรียนปฐมขยมก็ส่งลูกครูนั้งใจมาเรียนต่อไปขยมใจมาขยมบานตะเนะตะนองสกอลจะมวยโลกมองระบองเฮงกดโกนายนอมขยมนั้งไอ้ตะโจบอดวัศกรรมในขัดใจบ่าขยมพลิกปราบทาเรื่องในขยมในเย็นนี้คือเตะโตงนั้งประวัติปรึงขมเอาได้ในขนมบอดให้ลงอย่างสหายได้บ่าจมูกขยมตัวนั้นคือกดหลบลงขยมได้
จังปีได้ขยมตอนนี้ตอนน้องตามระบองให้เองหายขยมก็ทัวร์ดำน้ำตะขัดกิจบ่าจังปีวัดในอาคารเสียมเรียบหายตอนนั้นวัดเนกสายได้ชีวัดมุ้ยปีดาวมลอยชีวัดระบอกครูกระเปื่อนินทนในคางคางเล็กตะเลในตะเลสบู่ให้ชีวัดได้ตัวหนึ่งหมกวัดตะโสมาโรยบ่าขยมกบาลโจตอนนั้นกบาลเมียนกาบางกลุ่มประซองได้ที่สกีบอร์ดชมพูอ่องเบือนกบาลถือจอกชมพูโจในบริวารกรรมนั้นจมวยตะครูนั้นออกระยะเป้มวยสัปดาห์มวยประคอนั่นนะบาทประตอปีบานเรียนจอบสอบกรุบกรรมทีฉลองหายขย่มก็ไปทั้งไงนั้นไปจะมองปีมองใบย่อมก็ฝ่ายกลุ่มโลกเลียใจม้าสั่งในบอร์ดมวยก็หาบอร์ดบอลเหลียวบาทเรื่องเวลาหลังในบอร์ดบอลเหลียวนี่ไอ้บาทปุ่มไม้ปุ่มปอนปีได้ขย่มมาดอลบอทบอลิวนั้นขย่มตามระยะบองสไลมันเนี่ยได้กอดทลอบขย่มทลอบทเวจีมุนวิจีเมื่อทเวตักเวกอดจังได้การในโลกปีได้ขย่มทเวกอดหายกอดกูบานประสไลมวยเคลียร์มวยขย่มหายกูนิมนต์ขย่มนั้นเอาแต่สั่งในวัดบอลิวสั่งขย่มกูแต่ตามกอดนั้นจำนวนใบหยกแต่ถวายมังกรส่งสกีบอทลูกครูในบอกเลียวนั้นส่งสั่งเหล่านั้นสำหรับใบยกนั้นทัวร์ดำน้ำมาขายสินเรียบดำใบบรรทออกาเรียนในมีปัสนาบรรทออเตียบาวิบวิคยมจุดจัดการสมาธิดำใบสงบจัดพายเชมองห้องปรามมองผมมวยนั้นเขียนถวายกุมโลกหายเขียนจับดาวมาบรรลุบรรลุติเขียนจับดาวนมัสการถวายกุมเปรียบมองเรียบจอมนมัสการถวายกุมเปรียบหายตรงพายเชมองผมบุญมองผมบุญนี่จอบผมจับดามเรียนทอเรียนประทอยังนั่งปีนึงบ่าเรียนทอโซนนะปีเด็กยังเรียนหายตรงไปจีมองมาตั้งรอบเฉียงยังจับดามสมรายออถูกไปทอมาได้ลูกออยเตอร์สังนะไอ้กดมวยกดทางจืงกดเฉือกดนกกระตุกเจ้าออตอนดังท่าแบบบอดกดมันยังไม่เตะย้ำกูออถูกไปหายเข้มก็สังทอมาได้กรอนปลากระเตขนองเตอร์ดอเลยกระเตนั้นสับจะลืมสำเร็จหมดดึกยืนเรียบจอมโขมกอดยังได้จีปุ๊กออกได้จีเรียบจอมมีนกระทนมีอะไรยังแจ๊ชงอนเข็มท่าตีมีนโยมนะหรือก็นาคีมอถุยในโขมนั้นมองปีนตอบไปเข็มก็อาดมืออาดมืออันไม่เคยต้องออกบ่าอันไม่เคยไงปั้นได้ลืมสำเร็จเข็มก็ตอนมันสั่งนะปีนู้เข็มกำปองเดาจามกำปองมันติดได้ลืมสำเร็จตามจะตาหลังตึบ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 หลังมาเลยเขียนมือลุยมือเดินอัดมีนเคยเดินบาดมีนเลยบาดเราไปเขียนก็เลยตัวอ้วนเลยเคยสมองขมังสุ่มบาดตอนนั้นเราก็เลยอ้วนนึงมือมาสาเตียนมือเท่านี้อัดเคยบาดบันในถ้ากอดเอายิงเคยจะมาเพลนเพลนกอดเอาเคยจะบาดหายบาดปัจจัยสมเลยยิงมือเคยในอัดมีนเคยจะเจอไม่ได้เขียนกูตามดานมือมาหยุบไปนึกเขียนมีนเพลิงเปิดแล้วยิ่งจังจอกหมอนอัดเคยยังจะงอกบาดเขียนกูเงือผมก็ยังจับดาวมาเหมือนยังมืออดเมียนเคยอย่างที่ผมบอกปัจจัยในปีเดียวกันตัวสำระคือจับดาวเมียนสำเร็จเมียนกาทงโง่เมียนกาดิปีเดียวตรงพายเยยำจามบ้านตรงพายเยหมอกใบได้จะเมียนยุ่มได้เมียนยุ่มได้สำเร็จนั้นทำไมดิมันจะมนุษย์จับมาได้สตรายบ่าขยมมือก่อนนั้นระเบียบจิมตุสไรยาไปขมาสตรงนั้นขยมจับในแต่เคยก่อนแบบเล็ดเป็นหอยขยมโกบ้านลางมาเลยเป็นไอ้กูนี่เย่ยมวยจำเรียงกอดไอ้ถูกไปเต๋อพวกยงยมยินจำเรียงแต่ตรงจำมวยนายจะนอนนั่งได้บ่าอยู่ดังหลักหลักเป็นน้องยมกูไอ้ถูกไอ้สมระเต๋อบานจีพลื้อหลังพลื้อหลังทอมาด้าขยมนมัสการไอ้ถูกไอ้หายขยมกูมาดิบจอมเรียนติดเต๋อกูหลังดอมเมาฉันเต๋อมองเต๋อตึกลูกนิมนต์เต๋อฉันกรุบอ้องหลังเต๋อฉันเต๋อขณีให้ขยมก็ตอนในสู้ก็ได้แต่ขยมก็ท่าพายเจก้าเคยแต่ขยมเนี่ยถามว่ายังเนี่ยเรียนนายปิปัสนาพร้อมก็มายังในใจต้องมีการเผยแต่โตมือเป็นหลังไอ้จังมีโลกไอ้เซนเซนก็คลายบรรดาขยมก็ตอนใจได้มันทางทางเรื่องนั่งยังมาเจอในห้องบวชก็ในบวชในบวชเก๋นะบ่าขยมก็หมดได้ธรรมดาชันคือธรรมดาตื่นจำนายดูครูโลกอัดเมื่อไรก็ดันโลกอันยมมันยมเมื่อบางแค่มันยมเมื่อบางแค่มันยมอัดหมดได้บ่าปียุบตีปีบ่าหยุดที่ปีนี้มีเรื่องการลาเซนเป็นอย่างเดียดในขนมวัดแต่มวยยังไงปัญหาเรื่องในกฎกระดาษกฎบอลลีอยู่นั้นบ่า
นื้อกดกระดาลังกดเชื่อได้สับแต่เมียนแต่ซองมาอ่องนั้นโลกดิเตอร์กีสกอตจังถ้าโลกเรือด้วยท็อปต่างหาไฟแต่เมียนปีนั้นโลกรูหลอนนั้นกดหนุนมนขยมอ้อยเติมมือไปขยมตะดอนมือขยมต่างหาตามบดกดเตอร์ขมอยสกอตกำปองแต่นายตรูงคลังแมนเทนบ่าโดดหามาด้วยขยมโกเตอร์ถวายกุ้งลายอัศนะกดกระดาลังถูกไหมโซทอสดเปรียกีธาประพุทธอย่างนั้นบ่าทอเปรียกรอนจะทอไปอยู่ในสิกได้บาปเนี่ยนาถือบาปบานบาปเนี่ยนาถือบ่อนบานบ่อนปัญต้าวิอัดผมฉันขโมยอัดฉันยังบ่บ่าเนื้อแต่ถือบาปอย่างเข้มกูนักเคยทาปีเด็กเข้มบุ้งเข้มตลอดเรียนบนวิจิบ่าในประมันเข้มกูสดนักกีธานั่งก่อนสดพึ่งตั้งยำโชว์ไปเลยบกเกะโลกจังฉันมองปางตะโกนบาปโลกโดตะหามสบายสบายมาใส่โหนหมายว่าจุยพงหมายว่าจุยพงได้เจ็บสองนะปางปางนักปางเมื่อเคยตอบนักบาบีบีหลับบีบิชาบีชีสมาวบาชีสมาวให้โลกจับดาวกุตรักลวนรู้ต่างออกมองต่างใดกันเชื่อนั่งบ่าขย่มบรรดาขย่มเบียเตะเตามวยภายในครั้งนี้ก็ขย่มดังหลักหลักบ่าที่พวกนี้ตอบบานเคยจำเป็นปีอาซาเคยอย่างนั้นนะให้เตะเตาจมวยนังกาได้กอดจันทร์ได้กอดจับดาวรุนทุดยอนะกอดกูทางชุบหน่อยเลยกอดนางไงสมเจ้าสมตะสังนางไงเซ็งปีนั้นโลกก็จบปีกอดนางเต๋อเขียมกูอ่อยถูกอ่อยถูกมาซาติดสมกามาโตจมปูเอาไว้ได้บ้านเถื่อนมันมีเจตนาจองถูกบาปที่ปัญไตได้อันนัดโลกโดยสารปองนั้นโลกเอาเมียนเปียไตรอยู่ไว้ที่โลกคนอัศนิสปุตงูทอมร้านเปียห้องสะเตะบางจังตัวสองเพื่อฉันคือหยุดในโลกมันหายเจ้าไตรยังไตรยังบอกพอดไปมาได้ยังแต่ยังงั้นนะบาแต่ก็นะพอดตัวเบียดเฟอร์เอาปุ่มอ่ำลงนั่งยืนนั่งเฟอร์บาดอยู่บาปีนั้นหายพอดปีกลายนั้นยุบจับดามปีเมาดับปียุบบรรโตติดในกอดเขียวมาได้บาบรรโตดิธากอดมาลองนั้นคือกอดโดนยุบบนนั้นบรรใต้กอดจันยังเคยมองบากอดจันระเบียบบรรใต้อดเคยไอเคยหมกไอบองแต่ระเบียบจะสอบาเรียบเชียร์ซอมันซอขบประมาณทีบาซอยังไงฮะบาเรียบเชียร์สับสับหลายยังเบื่อตัวมันได้คืนแต่มาเพลทมาเพลทีเอาไว้แต่ยังคืนนั้นมันบานได้คืนอยู่ทีบาเชียร์ปนหลังได้ถ้ากอดเอายังมาเพลทมาเพลทบานดังไรบากอดโกประตอบไปนู่นเราโฮดเราเมาไปยุบกอดทงโง่กอดชื้อบาเราโฮดเราขยำตามดานมือขยำดาวติดจิตมือบัดดาวติดจิตมือบัดแกรงกรามวยอะไรดักออกดักดับดานั้นnhóm của bạn làng mà lừa mình đọp bị bật đôi sập mũi đó ngược tới chán lục lù hạ xuống thay giúp mình nhìn tượng ấy bạn chỉ luộc mà ong năng cả đại dân á hai tầng luộc năng máu xuống tới có thằng miền kia sang cọt lục lù của bạn nằm nào phá phá nơi cọt đi bị đàm lấy cứ chia cái lái đá kỳ cục bộ chỉ cọt cả đá nắngประซองได้มันมีนการทวัดชีมันมีนการนมัสการถวายบังคมเปรียเต้คือผลลมล้างเลือกมาดักใดมองบ่าเอาสังนั่นเลือกกดนั่นก็บ่าเน้นเลยก็ปีเขานั่นเลือกมาดักนั่นเขามองไรซาโลกธาปีโบราณเมากดนี้คือมีนเปรียกันตรงคิวกินเนื้อไทยซาเนื้อกดนั้นบ่าปัญญาจะเปรียบาร์ไหมเด้มันได้ตั้งทื่อเนี่ยนาเด้บรรดาประซองจะประซองได้กงเลยนั้นคือเจอแต่สกอตเจอแต่ฝึกบาปมองบริษัทจีก่อนมันมีนการในมัสการถวายมังกรเตะเขียมก็บานดังเรืองให้เขียมก็สู้ลูกครูตาลูกครูเขียมก็นากราบถวายมังกรปัดสู้ลูกครูตาตามีนรูปอ่ะมนุษย์มวยเตะได้ก็ดเขียมก็นากระปงตาสั่งเนี่ยมีนประบอดอย่างนาได้ลูกครูช่วยปรับเขียมก็นาเพราะลูกครูตาปัดแมนหายอดคอเตะกาฟีประมาณชั่งน้ำมุนมีนพระองค์ใส่มาเนี่ยอายุกรมมาเผยชั่งน้ำก็เติมเปลือกเก๋ตะมุนขมายเก๋มาดอกกอดนั้นบานแต่มวยทั้งไงคือกอดสลับมองจุยบานนะปนเลงกอดกูนั่นนั่นไงบ่าขยมก็มีการนัดกอดเติบขยมบานดังท่าอ๋อตามเปิดเอาใส่ได้กอดทงโอยมนั้นคือกอดจี้สตรีได้ตะมุนกุมขมายหายก็สลับนั่นดังกอดนั่นเตินั่นดังกอดเชื่อนั่นเตินจังบานขยมดังดับไปหายขยมคนดับขยมจับท่าอ๋อจังยมมีการนัดไม่ได้ท่าปิโปรเองก็ท่าขมายกูจีมันดูเยอะเปรียก็จีมันดูใบซาดโซลกายเปรตก็จีมันดูได้มันรู้ด้วยแค่นี้เลยปัจจัยในสายบอลก็เข่าเยอะนะบานจูบปฏิยาประสบหนึ่งเรื่องแบบหนึ่งเตยจังบานจีขยมกระทางยุบนิขยมหนึ่งเตยในใจมือก่อนบ่าปีเล็กครูครูปรับตนาเรื่องอ๋อหายปีเด็ดไตรโจมาดอกปีมองดอกปียุบนึงขยม
นมัสการโดยสอบหมดโดนหายอ๋อยุบลางนั้นเขยิมดาวตัวหางโขมนั้นตัวใหญ่แต่ยิ่งใหญ่มันได้อายเลยอัดเมียนเคยจังไงบ่าเขยิมใหญ่มันได้อายเลยปันใต้จอลตัวเจียบ่าจังเมาจังเมาบุบบุบบุบเขยิมยารอมธากอดนั่งนั่งจำสลับเขยิมเขยิมธาตะกอนนี่ไปกะลางในสากรรมตีบ่าสมเมียนจัดสงบเรียกสาสลสลับปะทอได้ลูกเรียนนั่งตัวสลับปะทอได้ลูกติสนาในวัดนั่งตัวធ្វើឲ្យចិត្តនឹងស្ងប់ឲ្យមានសិលទៅនឹងបានទៅចាប់កំណើតភពថ្មីដើម្បីកុំឲ្យវារងទុក្ខវេទនាទៀតដើម្បីឲ្យផុតកម្មរបស់យើងបាទយប់ហ្នឹងបងអត់មានឃើញអីទេបាទស្ងាត់ឈឹងសំបីតែសំឡេងក៏អត់ឮដែរអត់ឮទេបាទឡើងឃើញឲ្យយើងឮហ្មងបាទខ្ញុំកាត់ប្រសាសន៍លោកគ្រូតិចបាទព្រោះខ្ញុំគិតថាចំណុចនេះប្រហែលជាប្រិមិត្តយើងគាត់អាចនឹងខមមិនឲ្យឆ្ងល់បាទបាទបាទហើយប្រិមិត្តខ្លះគាត់ចេះតែឆ្ងល់តែពិធីករនឹងឆ្ងល់ច្រើនទៅចូលចិត្តកាត់គេកាត់ឯងហើយខ្ញុំក៏ចង់បញ្ជាក់ដែរថាកម្មវិធីនេះមិនតម្រូវឲ្យភៀវកិត្តិយសគាត់បកស្រាយតែម្នាក់ឯងទេបើសិនជាមានចំណុចណាដែលខាងពិធីករពិធីការនេះគាត់ត្រូវការសួរគឺគាត់ត្រូវតែកាត់សួរអត់អាចថាឲ្យភៀវកិត្តិយសនោះគាត់និយាយដល់ចប់ហើយបានយើងបកមកសួរវិញបានទេមិនខ្ញុំចាប់អារម្មណ៍ត្រង់លោកគ្រូថាមនុស្សក៏ជាមនុស្សហើយប្រែតអសូរកាយព្រាយអីហ្នឹងក៏ជាមនុស្សដូចគ្នាដែរប៉ុន្តែជាទូទៅសម្រាប់វិក្កមិនយើងដែលគាត់ចេះដឹងក្នុងពុទ្ធសាសនានេះគាត់បែងចែកជាប្រភេទមនុស្សនិងអមនុស្សបាទអញ្ចឹងចំណុចដែលលោកគ្រូបកស្រាយមិញនេះលោកគ្រូចង់សម្ដៅទៅលើអីវិញថាពពួកសត្វអស់នោះក៏ជាមនុស្សដែរណាបាទត្រឹមត្រូវហើយបងអរគុណច្រើននៅក្នុងពុទ្ធសាសនារបស់យើងខ្ញុំដំណើររឿងមួយណាប្រែតដែលជាញាតិនៃបបាទពំពិសាបាទគាត់ជាកហបតីសទ្ធីអ្នកមានទាំង4នាក់គាត់មិនខ្វល់អំពីរឿងធ្វើបន់ទេគាត់អាងគាត់មានលុយគាត់មានសម្បត្តិគាត់ហូបចុកសល់ពីវិញហើយគាត់យកអាហារដែលសល់ហ្នឹងយកទៅដាក់បាតជាមួយទៅបច្ចេកពុទ្ធយកទៅធ្វើបន់ជាមួយព្រះសង្ឃពេលដែលបន់នោះហុចមកឲ្យគឺជាសេចក្តីបាបគាត់ក៏ធ្លាក់ទៅនរកខ្លាយទៅជាប្រេតដែលធ្លាក់គាត់ទៅធ្លាក់ពីមាត់ខ្ទះចូលដល់បាតខ្ទះហ្នឹងមានអាយុកាល40000ឆ្នាំហើយអណ្ដែតឡើងពីនឹងមកវិញមកស្រែកបានតែ4ម៉ាត់ទេទុស័កពិមិអញ្ចឹងដែលខ្ញុំជម្រាបជូនពុកម៉ែបងប្អូនវិញទុបីប្រែតគូជាមនុស្សយើងនេះហើយដែលបងបានសួរគឺបច្ច័យកម្មពីមនុស្សដែលស្លាប់ពីមនុស្សទៅដែលអកុសលដែលគាត់បានសាងហ្នឹងគូកើតទៅជាប្រែតសត្វប្រែតមួយទៀតផ្នែកអសុរកាយផ្នែកព្រាយចុះបាទដូចជាមនុស្សស្រីម្នាក់គាត់រៀនមន្តអាគមផ្នែកអាបផ្នែកធ្មប់ផ្នែកស្នែធ្វើឲ្យគាត់នឹងដាក់គេអំពើនឹងកាន់តែខ្លាំងដើម្បីសេចក្តីត្រូវការគាត់ដូចថាគាត់ចង់បានទ្រព្យសម្បត្តិគាត់ចង់បានស្វាមីគេគាត់រៀនស្នែដើម្បីបំពេញនៃសេចក្តីត្រូវការគាត់ដើម្បីផ្គត់ផ្គង់នៃជីវិតរបស់គាត់បច្ចុប្បន្នប៉ុន្តែដល់ពេលដែលគាត់ស្លាប់ទៅនោះបាទអកុសលដែលគាត់បានសាងដូចជាបំបែកប្តីគេធម្មតាដែលយើងធ្វើចង់បានគឺប្របែកប្រពន្ធដើមហ្នឹងមិនចឹងបងបាទដើម្បីឲ្យបានអ្វីដែលខ្លួនបានសម្រេចលែងគិតអីទាំងអស់ពេលដែលគាត់ស្លាប់ទៅទៅជាព្រាយកើតទៅជាព្រាយតែហ្មងបាទហើយបើអ្នកមានបងប្អូនកូនចៅឬគាត់ហ្នឹងកើតទៅទៅជាបរិវារព្រាយជាមួយគាត់ដែរបាទហ្នឹងដោយសារគាត់ចូលរួមគំនិតដើម្បីបំផ្លាញគេដើម្បីខ្លួនឯងហើយរៀននៅវិជ្ជាធ្មប់ទៀតដើម្បីបំពេញនូវសេចក្តីត្រូវការនេះក៏ដើមកំណើតពីមនុស្សដែរបាទនេះដែលខ្ញុំបានជម្រាបហើយខ្មោចដែលខ្ញុំជម្រាបមិញហ្នឹងបងស្រីត្រូវអំពើហ្នឹងគាត់ក៏ជាមនុស្សដែរបាទគាត់ដោយសារគាត់មានកម្មពីវិរិយវិចិត្រមុនមកហើយប្រហែលជាគាត់ធ្លាប់ធ្វើគេមិនដឹងណាបាទដោយសារខ្ញុំមិនមែនជាអ្នកសម្បញ្ញុញានណាមិនបានដឹងពីអតីតរបស់គាត់គាត់ក៏មានកម្មមួយគេបានគេធ្វើអំពើចូលគាត់ត្រូវគាត់ស្លាប់ហ្នឹងបាទអញ្ចឹងយ៉ាងណាមិញគាត់ក៏ជាមនុស្សនេះការដែលខ្ញុំបកស្រាយនេះក្នុងការចំណេះចេះដឹងនិងការរៀនសូត្របានផ្នែកផងបាទអញ្ចឹងក្នុងន័យនេះគឺលោកគ្រូចង់សម្ដៅថាទៅបដិសន្ធិកើតជាប្រែតក្តីជាអសូរកាយជាព្រាយនេះគឺផ្ដើមចេញពីកំណើតរបស់មនុស្សបាទបាទប៉ុន្តែគាត់ថាកំណើតនោះគឺជាកំណើតផ្សេងពីមនុស្សទៅហើយបាទព្រោះកំណើតព្រាយកំណើតប្រែតវាមិនមែនជាមនុស្សអីទៀតទេមិនមនុស្សទេបាទបាទបាទហ្នឹងកុំឲ្យប្រិមិត្តយើងគាត់ច្រឡំគាត់ចេះតែកំណើតព្រោះប្រិមិត្តយើងមួយចំនួនភាកច្រើនថាមិនស្រួលហ្នឹងគាត់ក៏មិនតបាហើយពេលខ្លះគាត់អត់បានប្រើពាក្យសំរម្យទេហ្នឹងហើយត្រង់ត្រូវគាត់ប្រើពាក្យខ្លះទៅរៀងអសរុះអញ្ចឹងទៅពាក្យពេចខ្លះយើងក៏ពិបាកទទួលយកដែរបាទអញ្ចឹងលោកគ្រូតទៅខាងមុខបន្តិចទៅមិញដោយសារតែទៅចែកបន់ឯមិញហើយស្ងាត់អត់មានលឺសម្លេងលឺអីហ្នឹងលោកគ្រូអាចតពីនឹងទៀតដែរបាទបាទពេលដែលខ្ញុំ
ตัวอัดถูกยำตัวนี้เย่ยมวยเปลืองได้กอดบานสลับนั้นยุบนั้นคือสั่งไปได้ยำนี้เย่หายคือยำบานสั่งธรรมดาแรงเบียนเลยไอ้มาเตะหายบ่าเปลืองลายพลื้อแล้วยำไปชันธรรมดาหายกบานนี้เย่ปรับลูกครูท่าลูกครูยำกะนาหยุบมันนั้นบานนี้เย่มวยเกี่ยหายหายกบอัดถูกเช่นเดียงเตะกอดนั่งได้จังอัดเบียนเลยเตะสงบลูกครูทั้งอ๋อจังเกสดับเจอเลยยำกอดไปแต่ตรีลูกครูจังไปขาดขาดกระจายนั้นดำใบเถื่อดำน้าตัวไอ้ขาดเสียมเรียบบรรโตกาศักษาติดมาดอลจังแต่ปีวอดนั่งมาดอลขาดเสียมเรียบเพลี้ยมหยุบตรงมาหายจีเมาปมบุญหยุบไปได้จีลานมาจมูกเนี้ยขยมกูปฏิสันธาระจมูกยืดโยมกอดประกันจึงหันอะไรอย่างตื้อขยมกอดกูบ้านแต่ช่วยส่งวอดมวยขยมสั่งสนานเลยวอดก็หายวอดสบายทองได้จัดดอลเสียมเรียบนั่นนะบ่าไปได้ขยมจอดตอนนั้นเธอส่งโลกเมียนชายยาเมียนไอ้กรุ๊ปโจตัดไฟกลุ่มดูครูสกีปอดเต๋อขอดชายยาไอ้โลกเต๋อทายังปัจเจียประซองตรำตรายบานบูเรียนเมียนชมูเมียนไอ้ตรำตรายเมียนอัตสัญญาในจังเป็นนุ่นโลกอ้อยสั่งปันท้ายโลกมือยืนโลกสู้ได้ทำเอาปีนาทักจำกันน้ำเอาปีขาดกระเจาะเอาปีเถื่อดองเถื่อบรวสกรรมจังเป็นนั่นโลกท้าอ้อยไอ้เดียวจังโลกอ้อยสั่งปันท้ายโลกทางปองกอดทมานั้นหยุดมันเบียนที่เกสังเอาให้เบียนแต่ก็หลายมุ้ยเข็มท่าก็หลายน้าก็บ้านนี่ลูกคุณไอ้แต่บ้านสังปัจจัยก็น้าเบียนไปเบียนไปไอ้ยังไปได้ไปได้เบียนลูกเซอร์นะเลือกยอมอ๋อดักในก็หลายสลามุ้ยบ่งสลาในทางจึงไปเฮียนั้นสลานั้นสมัยไปจุ่มหยิบโยมปวดโบสัดก็ดักสะสอบสมัยเธอไปที่โบจีในใบมินนะบ่าไอ้เข้มก็กระทำไอ้ที่กลายหน้าก็สั่งบ้านนะพวกเข้มทรอปดาวถือตัวดองเด็กสั่งตามไฟตามทมอไอ้เข้มก็ทรอปแต่ตามพนมยมโจจราอันดับไปจังเข้มถัดไอ้จังแค่จังก็น่าสั่งหลายนั่งกับบ้านนะขังช่วยได้เนี่ยเวียนมีถนัดถนัดแปมประมวยถนัดปลอกปลอกมันเนี่ยสัตว์ดัดจังขมอยเด็กดัดท้ายก็ยังมาดัดนั่นนั่งบ่าก็ดัดนั่นนั่งเข้มเป็นนักเข้มก็ท่าไอ้บ่าเข้มก็มีเปรียบมาฝรั่งดอกดัดเนื้อเลยเลือกประกาศตัวขยมกูนมัสกามาไอ้ไอ้กูบอกสุดตึงตักตึงสองตักบอกสุดโปบอกไอ้อ๋อเลยไงตุกสองกระไดมวยสองกระไดอ่ะได้ชาวเลยตุกใบยังมาได้บอกไปพี่ผัวยังดังเนี่ยวินัยหลบบูเรียนน้องไพรบาร์สันจีบอกสุดโปตัวตุกสองกระไดบาร์สันจีบอกสองกระไดตัวตุกสุดโปกาปีนเปิดอ่ะมือหม้อยังเตียนมาคุมกรองพี่ผัวยังดังไอ้ในขนมบอลกับทันโดยที่ไตรจีโบได้อันได้ตรสายเพลอมปีเลเวฮาโจมกันดาวจันทุ่มสองนั่นนะบ่าจังไตรจีโบนั้นมีอำนาจครั้งนะการกรุบนั้นคือเพื่อเชิญกิจกรุบจิมปูไตรจีโบในประสองในไอ้จังเข็มกุบบอกสบองไปได้ขยมบ้านนะบอกจิปูบอกไอ้หายตรงมองมาตันตอบเชียงไงจับดามตื่นสั่งลิตรสบองทำร้านนะบ่าให้เปรี้ยก็ดอกดับไปเลยได้สลับแต่ไปขยมสั่งมันตอนบ้านนั่งสั่งพองก่อนดักขลุ่นเพลิดเมาบางบ่จะเจาะไปจองจูงมองชอจะเจาะมองมองอ่ะบ้านฉันดังท่าประกอบจิมเบียนเป็นยินอ่ะมันลงเมาแต่ไรปีเดียวขยมเวียตั้งปีขมายจะไปโต้มองอะไรบ้าคือภายในขยมนั่งสบายนังกาเคยอ่ะมันลงนั่งมองบ้าไปได้ขยมจับดามตัวตัวดังดำดังดังเป็นยินเมาจังอดหมอนจองดังมาได้สามมองตัวเจาะจองจูงมองมองเจาะจองจูงมาสับลายมาทำจิกเกอร์นี่ได้จับดามทอปมองตัวเจาะครั้งดังเท้าเมาจังรูปมองมองบ่าวภายในบ่าวภายในคว้าโม่ด้วยจังมองมองใบเนี่ยหมกลังปลาสัตว์ชิมปลาใดปลาไอ้ขมายจังมองมองเปรียบปานได้มันดูกรุณาจราจรบ่าปีนั้นเขยิมหมอท่าคลีนหมอใส่ก็คลีนนะคลีนนะหมอนั้นเขยิมหมอได้เราไปเขาจะเจาะเจาะยังกูไดยังไม่เลือกมันนอมลังเลยใช่นักเขยิมคีทาบอกยังนั้นดักมันเมย์พังตัวมันถูกสะใจไปคลุนออกมองบ่บ่าดักมันเมย์ตั้งใจทู่มาบ่าใจมีเมย์ตั้งตัวจีรูปทอมดาวินตัวจีรูปทอมดาวกุยเนื้อเขาผมยังใบเนี่ยให้นักคนขมิ้นปีเนี่ยเด็ดยุ่มมองบ่ายุ่มปราบเยอะท่ากอดนั่งอัดมินไอโฮเต้คลีนบ่าอัดมินไอบ้านเข้มโกอตอนดังไทยดังเข้มโกบ้านสู่ท่าตาจีนยึดในตีนังหรือโกยังไม่บ้านจีกอดเมาทูบาบเข้มยังนะบ่ากอดท่ากอดเคลียนนะได้สากอดเมาพลอยง่ายให้กูมีอปะตะแบะหายไปนะกอดมีเรื่องนะ
บาก็บานสลับนั่งนึ่งจังอ่อนเมียนปีนาด่าจังฮันอะไรกอดเต้กอดเมียนกาใส่เคลียร์อย่างคลังเขียงบุญละเคยยันนัดดอกตามปิดจังตาปีนู้เขียงเมียนสกอกรอบยังเคยเคยปีเนี่ยนึงได้เกาหลีเมียนเกาหลีปีเนี่ยบาเขียงกอดสกอกรอบนั้นด่าในจงเชิงนั้นขมายนึงไปเยาะคนขมายนั้นบาบากลางยีนนั่นนะกอดโดเยาะตึ้งตึ้งบอกกอดตึ้งหายจำไหนปุกกอดนั้นนึกยุ่มนั่นไงปีนู้เขียงกอดยัยมีกอดท่าอัดไอเต้จำมือปรักล้างจำธรรมะตัวนิยายจมูกตะครูสกีดำใบประโมกนี้เพื่อจังหันตึกเอาดำใบใหญ่กอดจังกอดก็ทวายกลุ่มยืนโดยจะมนุษย์ยืนทอมนาอย่างนั้นกุบัดไปยืนพังเลยบ่านี่เนื้อวอดสายถมบ่าวอดสายถมยืนนะครับเสียมเรียบเปย์ปรักล้างทอมนาโดยสอบมวยดองขย่มโกเงือบล้างตัวชันมือลูกครูลูกครูก็มือเหี่ยวมือสาวมือสาวยังท่าจมเนี่ยอ่อนหมดเลยยังอ่อนทำหน้าเรื่องยังมาได้แบบกี่ตีตัวยังกระทาคลายแข็งเกี่ยอ่อนมีเรื่องไอ้ให้เขี้ยมหมดได้ดังกว่าวัดภูมิเกี่ยยังไม่ใจอ่อนดังดังตีท่าตาวัดนั่งยังไม่ปีแต่เขี้ยมชันในสาวหายอ๋อลูกครูก็ในมนต์ดาม้อดักใบเหี่ยวหมอบหีมันท้อลูกสู่ท่ายังไม่หยุดมันสั่งตื้อสู้เลยอ่อนมีนปัญหาอ่อนเข้มทั้งยมกนาสังเตสรูละลูกูปัตย์มุนปีได้สรูนั้นประบาดอันติได้สามีนเป็นลังเกมเอาเทือบาดยมกนาบันลูกูปราบบังบันดังเรื่องก็ทาลูกูทาเนื้อกลายปะระเวนทางเชิงไปที่กลายดามเชื่อทมนั้นขมินเนี่ยนะเห็นตัวดิเอาแต่ทั้งไอโกงไผ่ล้างลงทั้งไอตัวมองบ่าจุงกาหาวจุงกาโชว์บ่ได้หาวจังให้จุงกาลูสมเลยโยกโอนโยนั่นน่ะเนี่ยพูดมือใจกุ๊กเนี่ยโลกแผลปะนะบ้านกูท่ามือระเบียบระบองเมานั่งอ่ะคือจีนเนี่ยดาวนุ่งปลายยาแต่ย้อมจะโบจะโปย้อมหลังขมายมันอะไรคลำขนาวย้อมปลาหลังจ้าย้อมปลาแต่มาชดเลยบ่าย้อมมาได้ดูเลยย้อมเบาไปยังย้อมปลาโปหลังละให้จ้าให้ปีเด็กย้อมโจตัวยังลูกมือยังลูกก็เอาย้อมโจตัวแต่พัดลูกแผลบ่าปีได้จังตัวบ้านกูท่าเรื่องนั้นเนี่ยภูมิต้องอ่อนนั้นก็เกี่ยคลายกุพเนียเนี่ยจีกองทำไมไงเตอร์เรียนจึงก้าดูแลดังเรื่องแต่ยมชงอลท่าเจ้าเบิดดังไรนั้นไม่บานเอาลูกคู่แต่สั่งยมเบี้ยเขี้ยมเบี้ยยี่เบี้ยนาไรนั้นได้เขี้ยมมาตอนมาในใจจังโลดิว่าเป้ได้ผลักน้ำมาท่าเคยยมนั้นเจียมโลกเดินเลยพอยอาจหนึ่งเมียนสมัติเพียบตะตุกตัวจมูกกอดบานก็เอาเขี้ยมเตอร์ไปปรำแล้วผลักแล้วบานโลกลูกคู่เมียนซองในกาจังบันทังลูกูเถือภาพยมกันนาหายบานสมตัวพยมทางกันนาสมตัวพองกอดต่างอ้อมเมียนปมเปิลกอดออดเมียนโลกนาวเตออดเมียนมาอองนาวเตไม่ไม่ออดเมียนรถจ้าเถือกอดเอาไอ้เต้โลกบูสักบูสักเต้กอดนาซอต่างอ้อมบ่าปันท้ายกอดในนาซอนั้นอดตอนจองเอาเข็มเต้สังได้สาเบียนเมียนเรื่องต่างอ้อมหนึ่งบ่าได้สาโลกสู้ต่างนาดำตรงยืนเถือบอดวัดจำรับถือดองไอ้จังโลกก็พยายามตราประสายเตะเต้าอยู่เมื่อคืนเตือกพยายามดังๆระบองเทวบาปยมกนาดอลเลยปัญท้ายยมกนาจะมีบอลได้ยมกนาประกันจะบอลดอลกูท่าลูกรู้กูท้ายประบูยิ่งโยมปุตตะบริษัทต่างอ๋อได้ในขนมตีบวัดภูมิบางอย่างนั้นเทวบอลดำไปเอาตื้อจีก็สอลเต้าบอลลูกกูแบบท่าตรำตรายกนาสอบเทวมาดองได้ปัญท้ายเดี๋ยวท่าเทวเต้าไปอดบัตรอดเมียนกี่ตัวตัวหรือก็ยังไม่จะทำดังเตะตามเปิดเต้าขู่ซามาขู่ซานั้งเมียนขมิ้นปีเนี่ยแมนครูถนัดจราจรนั่งเก็บดักมาวินาด่าละหม้อเมาบ่าเมาโบชีนั่งตั้งมาได้ตั้งกอนครูถนัดใบหมกใบติดอ่อนเลยมองก็ยอมมาโบชีในวันให้โบชีตามทอมาซับมวยโดนให้ฉันด่าไม่หลายยิ่งสั่งนั้นบานจะยกหลังมาเธอบ่าหย่อมนั้นปนเปนังไอเมียนจัดคลายขนาดเลยหย่อมตามปีดามอมีอารมณ์มวยท่ามันได้จะกระทำคลายใจแต่ก่อนจะชงอ๋อจ้องดังท่าตาเรื่องนั่งไปอย่างไรจ้องดังไอ้ชบาท่าตาเบียจีรูพิปุตได้เตะตรงจมมวยหางขนองนั่งอย่างไรได้อย่างดังปีได้ขย่มสังเกตมือตาดังคือจีปลังปุตเตะตรงมวยเป็นยืนปุตมองบ่าขย่มกาปีขย่มมาตอนบูขย่มยังเลยคลายแต่ปีขย่มบ้านบูเรียนยังมาคลายขย่มจะทัวร์สมาธิคุยแบงพโนขมาตามประชาตามไผ่ตามดบไอ้ขย่มเต้าอะไรขู่ไอ้เต้าขย่มเต้าว่าจังเราไปเขียนบูเรียนก็เขียนศึกษาคางดังคลางจองดังคางเตะเต่ามือเป็นเรื่องวิญญาณนั่งว่าเราไปเขียนศึกษาเท่าบางอย่างดังท่าโอ้ตามปิดคือจีเป็นเรื่อง
ได้แต่แต่ดำนาวต่อต่อเนี่ยปีบรมราชมาทาขมายเยอะมีนศาสนามวยมนเกนะมนปรุงมันเทศมนประปุตเทศคือประหลังศาสนาเนี่ยไอ้ประหลังนั่งเมียนเฉินบางเมียนประหลังเนี่ยตาประหลังบารมีประหลังจะโดนกีตาประหลังขมายประหลังอสุรกายประหลังปรีจังต่างแต่นั่งสมัยลูกครูปเจ้าจะบ้าถึงไหมบ้างมนปรมังศาสนามนประปุตศาสนามนปรมังศาสนาคือเมียนประหลังศาสนาประหลังศาสนาบ่าบ่าออกคนนะบ่ายมตรองนี้ยมจองบทยายได้ปีโบราณเมาบ่ายมสลบบานศึกษาเรียนตามกับปีเมื่อคือดังท่ามนปีได้ศาสนาทมทมโฮโจเมาลงปฏิขมาเยอะคือขมาเยอะเมียนศาสนามวยหายไปบ่าคือภายในประหลังศาสนากรุบจมพัวองได้เชียร์กองสมปอนหรือก็แต่เชียร์ปุกมาได้จะโดนยึดตาเมย์ตอบสักบ่าโดยเชียร์อุทธรขยมจ้ะขยมเชียร์เมย์ตอบมวยได้ครั้งนะแต่จะคุมกรองไทยซาหยิบโยมปุตตะบริษัทแต่ในเชียร์เนี่ยในจุดนกภูมิบอกขยมอย่างกองสมปอนนั้นไปได้ขยมสลับเตอร์เนี่ยงอกนี้นั่งแต่จะกรุบขยมนักเนี่ยเราขยมยังก็เกิดรูปขยมก็ดัดดมทมอยังเลยดมนางยังเตอร์อดทูทั้งลูกครูสุขาเอ้ยสมจุยมือไทยซาคุมกรองบงปอนกองจ่ายพองดอลเรือนึงกับบอลที่จะตะบานศพจะตะบานพอลโฮดอลมินปะโทตังไปได้เราจวนอะไรเนี่ยตานั่นคือเป็นเรื่องโจเหม็นบาตื้อบานขยมดังท้าโอตามปิดเป็นเรื่องศาสนาคือจีรุนปิดហើយគឺជាសាសនារបស់បុរាណខ្មែរយើងពីបុរាណមកបន្ទាប់មកបានហូរចូលនៅព្រហ្មញ្ញសាសនាបាទផ្នែកមន្តវិជ្ជាព្រះគាថាអក្សរលេខយ័ន្តនៅក្បួនតម្រាផ្សេងៗហ្នឹងភាគច្រើន 60-70% នៃព្រហ្មញ្ញសាសនាប៉ុន្តែព្រលឹងសាសនាយើងក៏មានដែរណាមិនមែនអត់ទេណាមិនមែនអត់មានយ័ន្តមិនមែនអត់មានព្រះគាថាអីទេចាស់ពីដើមបុរាណខ្មែរយើងព្យាបាលជំងឺស្រោចទឹកដោះផ្លុំខ្មោចកិជិលអីហ្នឹងណាគឺគាត់ប្រើតែព្រះគាថាទេបាទអត់សូវប្រើថ្នាំទេតែដល់ពេលបន្ទាប់មកទៀតគឺមានការសិក្សានាំចូលមកអំពីព្រហ្មញ្ញសាសនាហ្នឹងមានដូចថាអ្នករៀនថ្នាំច្រើនពីខាងឥណ្ឌាអ្នកចេះថ្នាំច្រើនណាបាទហូរចូលមកទើបខ្មែរយើងចេះក្បួនថ្នាំបុរាណខ្មែរមកទៀតបាទមកដល់សម័យព្រះពុទ្ធនៅតែមានទៀតនៅក្នុងសម័យព្រះពុទ្ធហ្នឹងដំណើររឿងមាណពម្នាក់គាត់ក៏ជាគ្រូថ្នាំព្យាបាលព្រះពុទ្ធដែរបាទពេលដែលគាត់ជាគ្រូថ្នាំហ្នឹងគាត់បានព្យាបាលព្រះពុទ្ធប៉ុន្តែគាត់ជាកូនរបស់ស្ត្រីគេហៅថាសម័យហ្នឹងហៅស្រីផ្កាមីហ្នឹងណាបាទគាត់បានខូចខ្លួនជាមួយព្រះមហាក្សត្រដែលឃើញគាត់រូបស្អាតពេកស្ត្រីហ្នឹងណាព្រះមហាក្សត្រហ្នឹងក៏បានពេញចិត្តនឹងគាត់ក៏បានប្រសូតបុត្រមួយអង្គខ្ញុំវាភ្លេចឈ្មោះទៅគាត់បាទពេលដែលគាត់ប្រសូតបុត្រហ្នឹងទៅដោយសារមានការខ្មាស់អៀននៅក្នុងរាជវាំងមានម្ដាយជាស្ត្រីផ្កាមីគាត់ក៏ចេញទៅសុំលោកតាអាចារ្យប៊ូរៀនស្វែងរកវិធីណាគាត់បានទៅរៀននៅជាមួយទេសាភិបាលប្រម៉ោកជាមួយលោកគ្រូអាចារ្យហ្នឹងចំនួន6 7ឆ្នាំបាទរៀនចេះចាំក្បួនតម្រាតាក់ទងនឹងឆ្នាំហ្នឹងហ្មងរៀនតែឆ្នាំមកមុខគាត់ហ្នឹងពេលដែលគាត់រៀនចប់លោកគ្រូឲ្យគាត់ដើរទៅរាប់មើលដើមឈើគាត់រាប់ដើមឈើអស់ហើយទើបប្រាប់គាត់ថាគ្មានដើមឈើមួយណាដែលខ្ញុំមិនស្គាល់អញ្ចឹងលោកគ្រូថាអាចធ្វើបានហើយអាចចេញពីកន្លែងលោកគ្រូទៅជួយប្រោះសត្វបានហើយសម័យបុរាណมันមានអេកូមានអីទេគឺមានការសមាធិបាទសមាធិមើលអំពីជំងឺដែលនៅក្នុងខ្លួនបាទគាត់ក៏បានព្យាបាលជំងឺគេតរហូតមកដល់ព្យាបាលប្រពុតពេលដែលប្រពុតមានបញ្ហាយ៉ាងទល់លីមួកណាបាទដាក់នឹងចង្ហាន់ឲ្យលោកឆាន់ឲ្យប្រពុតឆាន់មិនតំណងបើយកអីទៅចាក់លាបរិទ្ធក៏មិនតំណងអញ្ចឹងមានតែធ្វើលាយនឹងទឹកឲ្យលោកសឹងអស់ស្រង់ពេលដែលលោកស្រង់ទៅលោកបត់ជើងបាទប៉ុន្តែបត់ជើងអត់ឈប់ទេពេលដែលគាត់ថ្វាយបង្គំចេញមកអញ្ចឹងទៅប្រពុតដឹងខ្លួនឯងមិនមែនថាលោកជាប្រពុតមិនដឹងជំងឺទេណាលោកដឹងពេលហ្នឹងប្រពុតលោកក៏បានយកទឹកក្តៅមកស្រង់ធ្វើឲ្យការរៀននឹងឈប់គាត់ទៅភ្លេចប្រាប់ប្រពុតត្រឡប់មកវិញដើម្បីប្រាប់ព្រះអង្គថាឲ្យព្រះអង្គសងទឹកក្តៅនោះបាត់ហើយតែតាមការពិតព្រះអង្គប្រើអនន្តយកទឹកក្តៅមកដាំហើយឲ្យស្រេចបាទអញ្ចឹងបើនិយាយអំពីរឿងឆ្នាំនេះមានតាំងពីសម័យប្រពុតមកម្ល៉េះបាទ
บ่าสมัยปรุงมันศาสนาก็เมียนสมัยประพุทธมันเมียนเติบสอบไงปัจจุบันนี้ในประเทศขมาเยอะเมียนการในยุ่มโจชัดเฮ้ยโกชีดมรอยตะกามวยปีโบราณมาได้มุนได้เมียนสดน้ำเป็ดคือขมายังปลาสดโบราณนี่เองบ่าชีจันนังเชื้อดำฮอบชีพิเศษในปีได้สตรีฉลองทะเลเฮ้ยคือกอดเชิญแต่ดำน้ำหนึ่งพิศาพร้อมแต่งบงปอนยังเถื่อการชื่อจังชื่อชายนี้คือกอดดำทนำหรือกระทำมวยโซรานั่งนะบ่าหอบเจ้าบัตรชื่อจังชื่อชายบ่าบ่าจนหน่อยนี้คือจีเรื่องเปิดได้ยังอ่อนอายประกายบ่านั้นบ่าตัวสัตว์โบราณขมายนั่นคือยังปลาจมหนังเชอดำใบดำจีกระซิลหรือก็ฉนังบ่าฉนังได้ได้บ่าบ่านั่นจีเรื่องเปิดได้ยังอ่อนอายประกายบ่านให้เรื่องมวยเทียดได้มันอายประกายบ่านนั่นคือเรื่องการกรบโบจีจื้อแต่เลือดแร่จื้อแต่เลือดดำเชื้อแต่เลือดรูปสมนัยนั่นก็จีเรื่องปิดมวยได้ยังมันอาจไปไกลมาได้ในขนมปฏิกรรมเชื้อเยอะนั่นนะบ้างทำตรากันจำบ้างปัตย์ใต้ก่อนท่าอัดดังท่าจุ่มเนื้อใบนั่งจีจุ่มเนื้อบ่ศาสนามวยนาที่พวกกันลองเต้ยังเมียนแต่ปีที่ได้ยังเชิญแต่ฐานนะตีมวยคางประปุษศาสนาไฮตีปีเบอร์เรื่องคางกุมคางมนวิจีซอมนวิจีขมาวินังเชิญแต่ปรุงใหม่บ่าทาแต่ปรุงใหม่ทาแต่ปรุงใหม่เนี่ยบ่าให้ดอลังไงนิดพลายมวยเทียบเสียบเลยกูประจันสนิทวิเศษมวยเทียบทายังเมียนปลังศาสนาอย่างไรบ่าปลังศาสนาบ่าจำตรายนะบ่บ่าให้ลูกกูเมียนไอ้มานางประเจติติขังโดเมียนเปรย์หมดยังกว่าทาลูกครูน้องเจดแท้ปัญหาบูนฉบับอัดเมียนด้วยก็ตามครูอาจารย์นะไอ้จังนั้นนะบ้านบ้านบ้านเอาคนจานบ้านแต่ตรงจมูกเป็นลังศาสนานี่เจี๊ยตูเมียนเปลี่ยนแบบได้เจี๊ยเปียบันดำเราบอกครูครูอาจารย์บ้านลูกครูยังชมูลูกครูอัดสะเฮนบ้านเจี๊ยลูกครูอาจารย์นั่นนะบ้านให้ลูกครูยังมวยเตี้ยในวิปัสสนาคือลูกครูชายบาทกอดได้จีเนี่ยได้จีไปสองนะกอดกบาลประโยชน์ปราถนาปลังศาสนานี้คือมีนตั้งปีบรมบราณมหาโกนคือจีศาสนาดำในขมายืนขย่มสวายอยู่สวายอยู่กันนะครูขย่มตอนมีนจุดไหนไอ้ไทสู้ได้กันนั้นนะในเรียนมวยโลกในศักษาตลอดเลยปัจจัยในปีใดโลกโลกครูโลกสกุลเต๋อบางย่อมดังท่าตามเปิดมีนเหม็นโดยเจ้าจอนอะไรอ่ะนุ่งให้จีประโถตางได้บุญลังศาสนาโดยเจ้าโจเนตานุ่งให้จีบุญลังศาสนาได้จีบุญลังโดนตาอยู่แต่งออกนี้บัญเจ้าท่าคือจีบุญลังโดนตาอยู่มวยเตี้ยพนัยบุญลังบารมัยบารมัยนี่มีนเชิญบางในใจจอมเหมือนแมนบารมัยที่คือบารมัยบารมัยคือบารมัยถึงสามสับประบอกปุ๊บคือจีบารมัยอายอายยังตรักดังคือจีบารมัยทั่วสัลสมาธิบ่ามีนมีนสัลบีมีนเนกเมะมีนวิริยะมีนขันไตมีนสัจจะมีนกรรมมีนกรรมฐานมีนเมตตาอุเปขามีนตุสบารมัยจังนะมีนดอกจังแกะตรงจมูกตุสบารมัยตุสบารมัยบ้านในใจจอมคือเชี่ยบารมัยได้ทายรสาในตามตีวรารามคือจะตุสบารมัยได้ทายรสาภายในปลึงในดวงตานั่นคือหาตุสบารมัยยังปัตย์ขนมนุ่มเมียนปีประเภทเปรียนั่นก็เชื่อประเภทบารมัยได้เปรียบารมัยขมเอาอสุรกายก็อาโจสันทัดในเรียงกายยังได้ให้ปุกกรนั่นก็เจ๊จำจำนำล้อบูนน้ำราไอ้เจ๊ด้วยยืมได้ขนาดที่พวกกรไปดามร้อยกรก็เชื่อมนุกได้กรสลับแต่ก็กลายจะเชื่อเปรียยังนะเลยพบมวยทำไมกลายจะเชื่อเปรียจังสมจำเรียบท่าปรลังศาสนานี่คือมีนแต่ตรงจะมวยกาโจรูปไปดามร้อยจวนอะไรบ่าได้กะบอนสรอนได้ท่าเมียนเมบาจะตุมเมียนเมบากำลอกกำมอมเมียนได้ท่ายังข้อเมบาจังก็มองบ่าเป็นนึกเมียนกะบอนสรอนเมียนกะโจรูปโจยทั้งดำใบเป็นเจ้าท่าโอ้แต่เปิดปลังขมเอาตานี่ปลังขมเอาใหญ่นุกโจได้ซาบกโกโกได้เธอข้อในอำเภอนามวยโดยแต่ตรงจมวยหนึ่งเมบาเมียนกะบอนสรอนตั้งตื้อปลังนุกอ่ะนุกรู้หัดจีสไลเมียนกะแซนจังแซนโจบ่าบ่าปนน้อยตื้อเป็นเจ้าตามជាព្រលឹងនៃសាសនាបាទខ្ញុំគិតថាពាក្យថាបារមីនេះខ្ញុំគិតថាក្នុងនាមយើងជាខ្មែរក្នុងនាមយើងជាអ្នកកាន់ពុទ្ធសាសនាណាលោកគ្រូបាទបងខ្ញុំសំណូមពរថាសូមឲ្យកែចេញតែឈប់ឲ្យមានការយល់ច្រឡំថាបារមីខាងនេះកាន់បារមីខាងនោះកាន់ឲ្យឈប់ឲ្យប្រើពាក្យហ្នឹងទៅព្រោះវាអត់តាមត្រូវបាទអត់តាមត្រូវតើល្អសោះ
จึงการกดกระทัดตู้สะบอระมัยตู้สะบอระมัยนั่งดังในกวาดจังยิ่งทางไปบ่าตู้สะนั่งบือบลัยปลายมอจิขมายปลายถัดดอกนั่นนะบ่าดอกบ่าบ่าระมัยถึงดอกยำใหญ่มันนั่งบ่าเมียนกาสันซำบอแบบปุ่นหรือก็แกะซาแวะปุ่นไอเจดามนั่งเมียนกาอ่อยเตียนเมียนกาแต่ซาซาเมียนกาเจนบุ้ยเจดามยังไงบ่าอันนั่งจีบาระมัยถึงดอกบ่ายังใบใจจีภายในตัวเมียนดอกเดือดสามสับไอ้ดอลล์ครูมวยจุ่มดูนั่งกันโย่นั่งเทวจีตักแตงนำไปเจียตาฮ้อบารมัยคังในโจลนั่งทับบารมัยอย่ามัดโจลนั่งเบอร์กาเอาทิ้งจีบารมัยมวยกาเจงบุ้งจีบารมัยมวยกาเดะซาเซจีบารมัยมวยบ่าให้ยาเลสูทับบารมัยนั่งบารมัยโจลมั้ยบารมัยกันอย่างมั้ยบ่าบ่าเบอร์อัตรายังยำกระทากูแต่กายเจงกูแต่กายปีนังจังได้ยังปราปีนาได้บีซ้อมรวมถ้าให้ปีนี้มีนบันดันิสัตปัญญวันเนี่ยจะดังในขนมบทศาสนานั่นก็จราอันรูปจราอันปองได้บานเบาสลายปีนั้นนะจังยำเกิดทางครูมวยจุ่มนู้นในกวาดได้แต่ปราปีเปิดนั่นกูแต่โดถ้าเมื่อทางจีบอหรือไม่บ่าบ่าหรือบ่าหรือก็บอกปุ๊อะมนุษย์ไอ้นามวยกันโจและนั่งวิมีนจังแม่นบ่าเมียนบ่าเมียนได้เนี่ยบ่าปีนามลอยก็หายแต่ปะบอหรือไม่บ่าบอหรือไม่ได้ทายได้ทราบเปรียงบารมัยบารมัยเปรียงเนี่ยบารมัยเมตอบเนี่ยบารมัยเนี่ยตาแข็งเมืองยังได้โจถัดมานั่งเชื่อบารมัยที่บ้านใหญ่ยังปีบารมัยคือเชื่อบารมัยต้นสามบ่อนสามสลดำไปเราสัจจะท้อเราท้อปิดสไวเราสัจจะท้อปิดท้อแมนเราบอกเปรียบบารมีครูในยืนได้เจอบองเมียนซานั่งการเปิดเตียนการเปิดเชิงบุคคลนั่งเนี่ยคลาสก็จับโจตามนั่งได้ทักคำจองบานสลสมาธิดำไปจองพอดกรรมนี่ยังบูเลยบูให้ยังซ้อมสลบูบารมัยใจบูนั่งนะบ่าเธอสมาธิตั้งดำไปสไฟเราไปท้อดำไปเลี้ยจ่าอัมพีกรรมสไฟที่เราทานบารมีศพคนแต่ครูคลาสก็เมียนดำไปโยมเอาจีข่ายสมโตฮะจีสไลบ่าคนแต่อันนี้เข้มตรงในใจกลายในเด็กสาวก็โยมเอาใจโดยการเรียบอัศนะเอาในบารมัยบ่าเมียนปรามธนะเมียนใบธนะเมียนเปิลธนะเราโฮดเราเมียนเราดอกผมบุญดอกเปิลมาเพย์มวยธนะในการเรียบใบใสนะบ่าตามการเปิดเตยเปียธาอาสนะกู้ชีกันไหลกู้ชินเนียมกู้ชินในระบบปุตตศาสนาบอกเองเตยบ่าเปรียบบาลังนี่นะบ่ากู้ชีบาลังดอกปุตเติบยืนนอนในหาทัตติอาสนะจีบบ่ดั่งตังปุตนั่นนะบ่าจังนอมคณีเรียบอาสนะมุยโยรูเปรียดดะเมียนใบใสสลาท้อเลียโจเนียนนังตันให้ปราเปียบารมัยหมอกขยมเนี่ยการสลตบอกเนี่ยบุเรียนบาตบารมัยจีครูยังนะปันแต่ปลังได้โจนก็จีบารมัยเดี๋ยวบองเมียภาษาไหมเนี่ยมันแมนบารมัยมาโจเลยโจไม่ไปเตียนบารมัยเมียนไอโจบ่าท่านท้าวปันแต่บารมัยเติมมาโจสัตบานบ่าโดยชินเนี่ยคลากรดไอยังเต๋อคือจีประเภทสัตว์ในชานได้บางอย่างจอมเถอะบ่าปัญญาก็อาโจสันทัดบาแต่สากดก็เข้มใหญ่ก็ประเภทจีบารมัยได้บารมัยเปรียะก็คือท่าเปรียบารมัยนะก็สมสั่นเหมือนกับมันสมสั่นเลยเข้มเชิญนะจูบเรื่องขมเอาเข้มเชิญนะมือให้เข้มศึกษาเข้มตึ้งเข้มดังท่าตุบใบเปรียขมเอาก็เข้มในแต่เมียนกาหนักแต่เข้มมันเมียนกาสอบเข้มกลมรอโจงเนี่ยตากลมรอโจงเปรียโจงขมเอาจ้ะพวกเข้มก็ท่าก็เมียนกรรมแต่หายเอาไว้แต่กอดเธอมาเลยเยอะนั่งจุงก้ามเมียนเก็บปากคอมกอดไอ้เมาก็จองเธอบาปกอดมั้งกอดปลาไอ้กอดนั่งมอเธอเนี่ยเราเตยบาดเข้มรอบชูบเชิญนะโดยเฉพาะเรื่องขมเอาจะสหายมวยนั่งไอ้ศพก่อนใหญ่จ้ะบ่งเข้มรอบชูบตัวมั้งครูผมเปิลเนี่ยบ่งบาดครูเมียนตามไปครูสไนป์ปะฮาวครูรอบบูฮอรีนทอมบาดตัดดอกรอบใจมาให้ขย่มนั่งไอ้เนี่ยนั่งไอ้ศพอตอนดอลก่อนใหญ่ผมพอจะใส่สับโหลดิเนี่ยมันตอดอแล้วนะบ่าปีบุรุษเจงจีมาโตเจงมาปทาปทาก็ท่านนายบ่าในขมเอาโจแต่ผมเปิลทั้งไงสลับมนุมเนี่ยโจว่าปุกให้ก็ท่านโยมากรุษานังมองบ่าจังตั้งอ้อทั้งคือจีเรื่องเตะต้องจีมวยเรื่องเปรียบารมัยอย่างจังนะปัตย์เมียนเปรียกรอเตียดขย่มเราหดเราขย่มแต่ดอกแต่จุยเปรียดังหายขย่มอัดโจก็บ่าแต่บ่งก็ท่านมันคลายใหญ่จริงบ่าเปรียจ้ะโจมาเยอะนะขมเอาจ้ะโจมาเนาะขมเบียนหีเหื่อจังดิบ่งบารมัยดิขมิ้นหีหูใส่ดิขมเอาเปรี้ยโจมาเจียยังมองบัดท่ายังอักเคยังเธอไอ้ข้อวินใจมึงมองบ่าหายเกยยังมองบ่า
ให้เวดังยังเถื่อยแตงอ๋อเมนอันนี้ขมเอาเปลี่ยนเปิดประกอบมั้งบ่าแต่บ่าตาฮีฮูดิคลาดิใจมอนั้นเมนในคลายก็ลำไยจัมปูมนุษย์โจละยังฮะทำเมียนบอลำไยเมียนอันนี้อันนี้มันปะได้ไซด์ด้วยบ่าสมบัยแต่เนี่ยเจ็ดดังน้องปวดศาสนาก็อดปะได้ไซด์ทำวิมีนเปิดประกอบวันได้ขนมตันเติมขณีในการเมียนเปิดประกอบนี่คือยืนในใหญ่ตรำเต้าทว่าเถื่อตรำเต้าก็ไอ้เท้าขมายสเตอร์แต่มาร้อยพี่ร้อยเนี่ยการแบบปวดศาสนาให้อดตอนสกอลบอร์ดมือหนึ่งอย่างมัดบาร์ดมือหนึ่งอย่างมัดอ่ะมนุษย์หนึ่งอย่างมัดอย่างนั้นนะจังมันจะขยมจังตามเปิดดึกขยมจังสังกัดเงินกันไหลนั่งยู่ได้ซะแต่ก็ลองแต่เมียนพิยุกิตอยู่คลักกวาดเบาสายอยู่ขยมมันปะไทยไม่ได้บ่าให้เราโฮดอลเนี่ยเจดังเปิดประกอบเมียนอาจารย์เมียนกับปีกับบุญฉบับไทยนั้นบายเตจิครูได้กวาดตังไทยครูเบาบาร์ดมือขางนี่ขางนั้นตัวโตขยมมวยเกตีนบ่าให้ตัวเบาขยมมือน้องกับมันโดยเจลูกครูทอมเมียนนอนได้กวาดเบาเสียด้วยเมียนเนี่ยโตขยมมวยกวาดได้เปียไปคลาเตขยมขยมมันกระไอเฉินอ่ะขยมมันต่อว่าไอเฉินอ่ะขยมกระทาเกมรัดดอลปันปันในให้จุงก้าครูนไออันสะเพิ่มตอนจบมาขบาร์พ้องเกย์บัตรไรใบดอกเกย์ศักษาอหัตถากถาเดียกามหาเดียกาละหดดอกเกย์สราวจิวจองกรองยีกับปีกบุญฉบับให้กวาดโยอากับนัดครูนกวาดติดกาโยเคยบอกกวาดติดนั่งแต่ตัวจะมวยเกย์จังยมกวาดในจังปิยะธาเอาเวลตลอดตัวศักษาหลังเวงเตยบารมัยนังจีเอบารมัยนังจีเอกมเอากระทาอาขยมยีนั่งแต่บุ๋มพลางชนังบายอัดเต๋อเบิดกระทาพลอยนาได้อาสกจุ่มร้านแตงครูนไอยังเนี่ยดอกเต๋อยังนั่งยืนเทเวเต๋อแต่สมเทเวเอาตรากระดกรอมขนมเดียมจีเนี่ยการปวดศาสนาเปคลายยมมือครูคลาดยมสาวอีกนะยมยีตามตรองมองยมสาวยมมือกอดบุญพรำดอกยมสาวปีกาโซดปลายปีเอไอบอกรยังเต๋อให้มาเพลทนั่งครูกระทาบาร์มัยนั่งจังมวยโจมวยคางได้พ้องคานอมมันยังทำนังจีบาร์ดมวยคางนาของจังโจเลยเลื่อนครั้งได้บาร์ดมวยหนึ่งบ่าเมียนบาร์ดมวยดีนะของเมียนยังเตยบาร์ดมันก็เชิงชงช่างไอ้นาโซดไอ้ปลาอย่างเตยยังไงจุ่มดีโซดสหายไหมไอ้ตัวอ้อเป็นนังมดคลวนรูนังยีมาปลาดีเด้มนังถ่าเลยนังเนี่ยนาเนี่ยยีบาร์ดมวยเนี่ยยีดูกระรูเนี่ยยีใจเนี่ยได้ขยมเนี่ยเมื่อนังยำเชิดแต่เกิดถ่าเป็นคลาโดยที่มันตรำตรึงอันนั้นผมเมื่อเคยได้จัดล้วนไอ้เนี่ยนะบุคคลก็จะเนี่ยศึกษาองค์ปุตศาสนาเนี่ยได้ผมศึกษาสราจีนักจัดดับชนามาได้ก่อนแต่ผมมันไอ้ยัยเต้บ่าจมวยจรีลูกครูทอมเมนนันนั้นก็จรีมวยคณิตะบ่าอย่างผมก็สมโตดอลลูกครูเนี่ยครูแดนเมียนจิบจีเนี่ยสนองรูปหรือก็โจรูปหรือเด็กก็หาตามในยมมันในตามเพศาบอกก่อนนั่งท่าจีครูบาร์ดมวยดังมองนักชมมันเมียนเจตนาปังอับปังออนในเทคอนแต่จองกายดมเรือบาร์ผู้การไปที่ชมนี่ก็เมียนเนี่ยกายดมเรือจังไหนปันได้ไปจมน้อยหล่อนักชมตัวโยกายได้ไปเซนชิมันหล่อนักชมมันกายตามเลยบาร์นักชมจองไปเจตเลยจังหน่อยนั่งให้มวยเตี้ยชมจับบารอมเตยนั่งภาษาบอลครูเลือกทางดามท่าขมายยืนปีดามคือปลาเกียร์ท่าดับใบพี่บ้าล่ะบ่าขยมลูกคุณมีภาษาอะไรนั่งนั่งขยมเยี่ยงขยมตัวแต่ยันนะโอ้บ่าบ่าในปีขมิ้งในปีขมิ้งนั่งขยมหามแต่จีนให้หามตะเกียมลังทอมลังจ้องเล็กเนื้อจ้ะบ่าให้รุ่นแต่จีจัดมาคางมีนกูมวยนั่งกวัดตะเลงกวัดตะเลงบาลเตียงจะนอนนั่งบ่ากวัดเคยขยมจะง่ายกวัดสู้ขยมกวัดสู้แต่การได้แค่มันมุกหามให้แต่จีหามทอมจังยำถ้าอัดดังยังแบบได้ให้ยำเคยไปจัดโดนแต่จีนยำแต่ขวีลโกโยอาปลาใส่กิเตเวงเวงโยตุจะจะกระทะโลเวียนตักเวียนไอเวทเลียนนะปั้นไปอัดเลียนไอเวรัตหามทอมไตทอมไตกวาดท่าจังใส่นั่งมองวันละเงี้ยวอัดเยื่องมองก็จะนอนนองเยื่องวันละเงี้ยวด้วยก็ไอแบบดังไอขวานนับเปรย์นั่นคือเธอแต่เตอร์บ่ารุนแรงบ่ามุนเปรย์รุนแรงกวาดไอยำไตกวาดท่าไตเตะกวาดใบปรักกัดพลอมอ่ะให้กัดพลอมมาไงเต้สวนติดมาไงเต้สวนติดใบไงสวนอ่ะลิงบ่านั่งบ่าไออัดเมียนปลาถน้ำไอเต้อัดเมียนได้บ่าบ่าถน้ำเป็ดก็อัดเอาสดโบราณก็อัดคืออัดได้บ่าขยำกระดาตีมุ้ยอัดติปลในเกียร์ห่าไฮตีปีนั่นคืออาจจะตักหมดอลกับตักหมดไปปรักกันนะก็ไปเมียนประเสริฐเพียบได้ผู้กัดพลอมนั่นคืออัดตอนลบมกดอทมันไอเต้กัดเงือบมกพลอมโยแต่มาดอง
จังคือยมกฐาในกรณีเรื่องเปิดมวยได้ได้ทักมาเยื่อปิดด้ามคือเพียบาลตามเยียกิดทาตามเยียอสดโบราณอย่างนั้นครูบ้านในยมเมียงต่อหิงเวงแต่ก็ไม่ไทยบองจุ่มโนน้องเชิญเพียบองเยี่ยงเยี่ยงเรื่องไอ้โบเบล่ายมอัดเมียนกาอย่างยมกฐายมบัจโจนติดแต่อย่างนั้นนะบ้านจังครูเมียนไอประไทยประทอยได้ป่ะภาษาตะเปเวลียังติได้บ่มันมีไอ้เด้บ่โดยฉะนั้นการประทีเยิ้งก็บานชินโจลหมดดอลที่บรรจบหายให้เยิ้งก็มันพลิกดอลมาจากอุปถัมภ์การประทีพองได้ได้แต่อุปถัมภ์ในการประทีนี้จีเรียงรอสัปดาห์ตกลายธรรมธีปัตุมวันปกปิ้งโดยสารเทียบไรสำคัญสำคัญการเปลี่ยนสกปรกฉังเรียกสายลมหนึ่งสมเพียรเชียงหนึ่งกับระเทียบสกอไม่ห่างระหดดอกปั่นเปิลจัดประมุนเมื่อสกปรกเราขมิ้งเชียงไว้ปีท้องเชียดในกองมังคลีมักบอกให้หันทางเคลียร์เรียกไอวันเมียนไอวันรอบรอยมุกโดยเชียร์สมเด็จบุญเปียอเมริการบกปลาปะประกอบด้วยคนอพยพนั่งดำไหลซ้อมรุมโจมเออร์ครองไพ่กับมองไอวันจับปีปีมกลางฟรีดับจูนหมอบไพ่ปรางแคดกรองซับสายเจนในจักรบังไฮน์ปาร์ตพอลซิวากันระบองหลบเนื้อบานเจอโจรวมใจเลยในสัปดาห์นี้จิตจงใกล้ลูกโรเมนจิตเปลี่ยนเป็นอย่างไรนะใบประดามพญาตะดอลเนี่ยตุสนากรรมทีเรตเตอร์รุนทดนี่ตรงไหนจงกรอยประดำตะคางภายในลูกครูเนี่ยครูโปรดยังบวงโอนขมวยขมวยยนต์กรอยพงประสันติบาลเรียนเรียกว่าภายในกระซาบารมัยยังบารมัยในสมบัติใจดำใบเชี่ยเกยดำนายดำใบกระซาในวัปปะทวบยังก็มอยกระทายยังจะหล่อมกระทายยังผลิตนะพลิกบุญจังยังถึงดังท่าเอาไว้ตั้งแต่หาเหตุเชี่ยบารมีเอาไว้ตั้งหาเหตุบารมีบางยังเนี่ยบูฮังพุทธศาสนาบางยังเนี่ยศาสนาตบบ่อยจีนั้นคือยังถึงการภายในบุปผลแต่ศาสนาคือเชี่ยบุตรดอกหลังแต่บางยังเนี่ยจองเรียนที่จิกรูบ่ายังกูแต่เมียนกากรุบภายในปรังศาสนาหายก็ตามนิสัยบางยังแต่ปรุงมันก็บ้านปุ๊บก็บ้านได้บ่าหายบางยังจองภายในบารมีก็บ้านในคณีเข้มก็รอบศึกษาเรียนในภายในบารมีนึงบ่าโซทอดีเกย์ใหญ่ปัตตาเข้มมาตักดีเกย์ได้เข้มเบียนชันเตะมวยกันท่าเอาไว้ได้เวกาล้างตาเวปฏิอัดบ่าเข้มโซดีเกย์เจ๊ดีคณีบ่บ่าเจ๊เชิญพิซซ่าปัตตาเข้มมาตักจังไงปีพรุ่งวิ่งมันเหม็นจีกับปุ๊บบ่าที่มันอาโจเข้มเตาชีงรอมไปโดยเจสมาตุลสัตนิสัตย์วอมเป็นวัดคลาเตลางกลายตีกระดกโบชีได้ไงบนลายยิ้มมาก็นะบ่าบ่าจะชีงรอมเมียนกันอาเบเซ่พวกไอ้พวกพักซีกลายน้องชีงรอมชีบาร์มาเปิดลังโดนตาคือชีโดนตาบ่อยเยอะภายในตาบ่ายังเทินจังกี่ครั้งโดนตานี่ชีบีบใหม่เปิดลังแบบใหม่จะหลอมบ่าจังสนอสนาสมภัยหายก็สำคัญตายไปตัวจังปูสำนักลูกครูเนี่ยครูตรงไอ้ดำพวงไกลลมเมียนการหรือลูกควักขาดหลายนาดำใบเดซาวัปปะทอบอยยังต้องออกคะแนนบ้างบ้างคนครูครั้งนะบ้างบาปประสันบาลกเนี่ยเมียนสัจเรื่องรุนทดรุนทดหรือก็แปะปอนแต่นางอาจกำบังในจมือเสียงเสียงลูกเนี่ยจ้องใจรุมเล่ตามระยะการพิธีฤตรีรุนทดส้มอันเจิ้งตุ่มเนี่ยตุ่มน้องบวกกันเพกเพลกาหรือบ่ได้เหมือนเมียดีจบบ้างสำหรับลูกเนี่ยตามเมมลำน้องจองซับไซน์ในผลิตภัณฑ์หรือก็สถาบันเซ็งเซ็งลูกเนี่ยกูอาจเพิ่มการตุ่มเนี่ยตุ่มนองมากันเพกไดมอนด์เมดีบันดึกนี้ปองได้จ้ายังขย่มส้มกรอบจูนโปปกไม้บองโปนุกเยลูกตาหนึ่งเปรย์มัดเอาจูบแต่สำนางละอ้อสุบันละอ้อกรุบกรุบขณีสำหรับเป็นนี่ขย่มบานเซ็งจุ่มโนนึ่งนิ่งขย่มปียาส้มอ้อกลส้มจุ่มเรียบเรียดไรสู้สไลตกลายธรรมธีปัตุมวันปกปิ้งโดยสารเทียบไรสำคัญสำคัญการเปลี่ยนสกปรกฉังเรียกสายลมหนึ่งสมเพียรเชียงหนึ่งกับระเทียบสกอไม่ห่างระหดดอกปั่นเปิลจัดประมุนเมื่อสกปรกเราขมิ้งเชียงไว้ปีท้องเชียดในกองมังคลีมักบอกให้หันทางเคลียร์เรียกไอวันเมียนไอวันรอบรอยมุกโดยเชียร์สมเด็จบุญเปียอเมริการบกปลาปะประกอบด้วยคนอพยพนั่งดำไหลซ้อมรุมโจมเออครองไพ่กับมองไอวันจับปีปีมกลางฟรีดับจูนหมอบไพ่ปรางแคดกรองซับสายเปลี่ยนในจักรังบังไฮน์ปาร์ตพอลซิวากันระบองหลบเนี่ยเติร์กันลูกตุ้งเทียนโปรไฟน์นั่งกับอีกทีเรียบร้อยยุ่งชนมวยไทยตั้งใจปีร้อยห้าสิบดอลลาร์